기침 가래 때문에 힘드신 분들 많으시죠? 환절기에는 급격한 온도 변화와 건조한 공기로 인해 기관지 점막이 쉽게 자극을 받으며 기침과 가래 증상이 자주 발생합니다. 특히 면역 반응이 떨어지면 염증이 오래 지속되고 목의 점액이 끈적해져 불편감이 더욱 심해질 수 있습니다. 이럴 때는 기관지 염증을 완화하고 점액 배출을 돕는 성분이 풍부한 식품을 섭취하는 것이 도움이 됩니다. 오늘은 기침 가래에 탁월한 효능을 가진 음식과 가장 효과적으로 섭취하는 방법까지 알려드리겠습니다. 기침 가래 없애주는 첫 번째 식품은 도라지입니다. 도라지의 사포닌은 간에서 콜레스테롤 합성을 억제하고 혈중 지질 농도를 조절하는 역할을 합니다. 이눌린, 플라보노이드, 폴리아세틸렌 등의 활성 성분은 혈관 벽의 손상을 막고 혈소판 응집을 억제하여 혈전 생성을 막아줍니다. 도라지는 껍질에 사포닌 성분이 풍부하여 껍질을 벗기면 사포닌 손실이 발생합니다. 혈관 건강을 위해선 껍질째 섭취하는 것이 좋고 차로 달여 마셔도 좋은데요. 물 1리터에 생도라지 두세 뿌리 정도 넣어 끓여 마시면 적당합니다. 두 번째는 무입니다. 무에는 이소티오시아네이트, 폴리페놀, 비타민C 등의 생리활성 성분이 풍부하게 함유되어 있습니다. 이 성분들은 염증 반응을 억제하고 가래를 묽게 하며 세균 증식을 막아 기관지 환경을 깨끗하게 유지하는 데 도움을 줍니다. 특히 이소티오시아네이트는 점막 재생 관련 효소의 발현을 높여 손상된 기관지 세포의 회복을 촉진합니다. 무 또한 차 형태로 섭취해도 효능을 충분히 볼 수 있는데요. 물 1리터에 무 100g 정도 넣고 끓여 마시면 효과적이고 너무 오래 끓이면 쓴맛이 올라올 수 있어 적당히 끓여 마시는 게 좋습니다. 세 번째는 감입니다. 감은 기침에도 좋지만 특히 꾸덕한 가래, 목 막힘에 도움이 되는데요. 감에는 탄닌, 비타민C, 베타카로틴 등의 성분들이 풍부하게 함유되어 있습니다. 이 성분들은 기관지 점막의 염증을 줄이고 끈적한 점액의 점도를 낮추며 산화 스트레스로부터 점막을 보호하는 데 도움을 줍니다. 특히 탄닌은 점액 단백질과 결합해 과도하게 끈적한 가래를 수축, 응고시키며 가래가 목에 들러붙는 느낌을 완화하는 데 핵심적으로 작용합니다. 감은 생과일 그대로 먹어도 좋고 곶감이나 감차 형태로 섭취해도 점막 보호 효과를 충분히 기대할 수 있는데요. 물 1리터에 곶감은 20g, 생감은 100g 정도를 넣어 은은하게 끓여 마시면 좋고 단맛이 강하지 않아 부담 없이 호흡기 관리용으로 마시면 좋습니다. 네 번째는 귤껍질입니다. 귤껍질에는 헤스페리딘, 나린진, 폴리페놀 등의 활성 성분이 풍부하게 함유되어 있습니다. 이 성분들은 기관지 점막의 미세염증을 완화하고 끈적한 가래를 묽게 하며 점액 순환을 촉진해 목 답답함을 줄이는 데 도움을 줍니다. 특히 헤스페리딘은 점액 분비 조절과 혈관 안정화에 관여하여 과도하게 쌓인 가래가 뭉치지 않고 부드럽게 배출되도록 돕는 핵심 성분입니다. 귤껍질은 말린 진피뿐 아니라 생껍질을 깨끗이 세척해 차 형태로 섭취해도 충분히 효과를 볼 수 있는데요. 물 1리터 기준으로 생 귤껍질 2개 분량 정도 넣어 은은하게 끓여 마시면 좋고 너무 오래 끓이면 쓴맛이 강해질 수 있어 적당히 우려내는 것이 좋습니다. 대추, 생강, 꿀 등도 기관지 건강의 대표적인 음식인데요. 위 식품들과 적당한 양으로 조합하면 더 큰 효과를 볼 수 있습니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요, 알림 설정 눌러주세요. 기침, 가래 걱정 없는 건강한 하루 보내세요.